দলালে কিলান বেইমানি করি টেকা পয়সা মানষর গেছে লুট করি লইয়া যায়, আইজকে অউ বিষয় লইয়া আমি আপনাইন্তর লগে আলোচনা করমু। পয়লা দলালে সবচেয়ে বড় যে বেইমানি খান মাত মাতবো, ইখান অইলো গিয়া ভিসা অওয়ার পরে সম্পূর্ণ টেকা নিমু, এর আগে 1 টেকাও নিতাম না। ইখান কইয়া হে আপনারে কান্দা লওয়াইলো, আপনেও বড় আশা লইয়া তার গেছে গিয়া পাসপোর্ট জমা দিলা। যেদিন পাসপোর্ট জমা দেওয়াত যাইবা, এদিন দেখবা আপনার আশেপাশে অনেকে ভিসা উসা পাইলছে। ইটা আসলে তার সাজানো গুছানো নাটক। কিন্তু আপনে তো ইখান বুঝরা না, আল্লাহ, অমুকর ভিসা অইগেছে, অমুকর ভিসা, তো আমারও ভিসা অইযিবো কইয়া তার আশা উশা করি আপনে দিয়া আইলা। 10-12 দিন পরে আপনে তারে ফোন দিলা, দেখলা, "ভাই সাব, কিতা অবস্থা?" কয়, "ভাই, আল্লাহর রহমতে আইজ সকালে আরো দুইজনে ভিসা পাইছইন আপনাইন্তর দোয়ায়। তো আপনেও পাইবা ইনশাআল্লাহ, কোনো সমস্যা নাই।" এদিনও আপনার টেকা উকা খুঁজতো না। আরো 2 দিন পরে আপনে ফোন দিয়া কইলা, "ভাই, আমার কিতা খবর ভাই, আমার জমা হচ্ছে না।" কইবো, "বাবা, এ বড় সমস্যাত পড়ছি। আমি তো তুমারে কইছি না নি ভাই, ভিসা অওয়ার আগে কোনো টেকা পয়সা নিতাম না, কিন্তু এখন পার্টি তো বেইমানি করিলা, এখন পার্টিরে কিছু অ্যাডভান্স টেকা দেওয়া লাগে, এখন চাইরোবায়দি ভিসা অর নায়, তাদের পার্টি করতে আমার আগে দেওয়া লাগবো টেকা। এখন তবে তুমি চিন্তা করিও না, তুমার গেছে ভাই কোনো টেকা পয়সা নিতাম না, তবে আমার আরো পাঁচজন আছইন, হতারে কইছি টেকা দেওয়ার, ইতা আইজ দিলাইবা, দিমু, আর তুমারটা ভাই এ করিয়া দিমু, তুমি চিন্তা করিও না।" তুমি বাক্কা খুশি খুশি কইবা, "আরে ভাই তো আমার পক্ষে, মানে দলাল তুমার পক্ষে, তুমি চিন্তা করবা।" কিন্তু আসলে তো দলাল তুমার পক্ষে না, হে তুমার একটা ফান্দো হারাইলো। আরো 6-7 দিন পরে ফোন দিয়া কইবা, "ভাই, কিতা অবস্থা?" কয়, "ভাই, অউ যেতার গেছে ই টেকা উকা নিয়া দিছলাম না নি জমা, ইতার তো ভিসা অইগেছে আল্লাহর রহমতে। তবে তুমি চিন্তা করিও না, তুমারটা ভাই এখনো জমা দিছি না, তবে টেকা থুড়া ম্যানেজ করিলে করিয়া তুমারটাও জমা দিমু।" আর ইখান হুনিয়া তুমি কইবা, "আল্লাহ, ভিসা তো অইযার।" কয়, "ভাই, তে আমি কিছু দিলাই, সমস্যা না। তে আমি 50,000 টেকা দিলাইরাম ভাই, তে হয়তো ভিসা অওয়ার পরে আমি দিতাম।" কইবো, "না, না, না, কাম নাই, কাম নাই, তাই নে, যা, তে দেও।" তে তুমি 50,000 টেকা দিয়া হামাইলা তার ফান্দো। এরপরে আরো 1 সপ্তাহ পরে ফোন দিয়া কয়, "ভাই, জমা দিছো নি?" ওরে ভাইরে, তো বাক্কা সময় ফালাইছো রে বা, তুমার জমা দিমু, তবে আরো একটু ভাই টেকা মিল করিয়া আরো কিছু টেকা লাগে, তুমারটা দিয়া ভাই জমা দিলে। তখন তুমি কইবা, "কত লাগে?" কইবা, "না, না, না, তুমি ভাই চিন্তা করিও না, তুমি দেওয়া লাগতো না, ভাই তুমারটা ম্যানেজ কর।" মানে দলালে তুমারটা ম্যানেজ করবা করি তুমারে আশ্বস্ত কররা। তুমি তো আড়ুয়া, তুমি তো কিছু বুঝবায় না। আর দলালে কইবা, "আরো 50,000 টেকা ম্যানেজ করার চেষ্টা কররাম, করলে তুমারটা দিলাইমু, আরো 1 লাখ পার্টি আছে।" তুমি বলো, "ভাই, তে আমি 50,000 টেকা দিলাইরাম, হয়তো ভিসা অওয়ার পরে টেকা, আর আপনে তো কইছইন নিশ্চিত ভিসা অইবো, তে আমি দিলাইরাম আরো 50,000 টেকা।" কইয়া আপনে তারে 1 লাখ টেকা দিয়া ফান্দো হামাইলা। অউ যে ভাই হামাইছইন না নি ফান্দো, এরপরে তো আপনার জানো তাইশ তাইশ আরম্ভ অইবো, কারণ আপনার 1 লাখ টেকা, ইবা আপনার ঘরো দিরা চাপ। "কিতা রে, তুই 1 লাখ টেকা নিয়া দিলে, তোর ভিসার খবর কি, তোর কিতা জমা মারছি নি?" কিন্তু তুমি তো কোনো জবাব দিতে পাররায় না, কারণ তুমি বালা টেকা ফান্দো গিয়া হামাইছো। এরপরে রে সোনার চান, তুমি যাচিয়া টেকা দেওয়া লাগতো না দলালরে। এরপরে দলালে তুমার গেছে টেকা নিবো, কিলা জানো নি? তুমি আরো দিন ফোন দিয়া কইবায়, "ভাই, কিতা অবস্থা?" তখন দলালে কইবো, "ভাই, তুমারে ভাই ফোন দিতাম আছলাম, তে তুমি কই এখন?" "ও, তুমি ভাই বাক্কা শরমো পড়ি গেছি তুমার গেছে, কিন্তু এখন উপায় নাই, তুমি 60,000 গু টেকা তুমি আইজকে দিনর ভিতরে তুমি ভাইর অ্যাকাউন্টে পাঠাও, তুমার হকলতা কাগজ সবতা রেডি অইগেছে, তুমি টেকা দিলেই অইলো পার্টি তুমার ডকুমেন্ট দিলে বা তুমি এম্বাসিতে তুমি ভিসা লইয়া আইতায়।" এখন ইখান হুনিয়া তো তুমি উড়াতাড়া করি ঘরো আইয়া অতা অমুকরে ফোন দি, অমুকরে ফোন দি, 60,000 টেকা উকা নিয়া ম্যানেজ করি তারে দিলা। অউ শেষ। আর কোনো খবর নাই টেকা পয়সা। ওই দিন তুমার 1,60,000 টেকা মাইর খাইছে। আর কিওর ভিসা, কিওর কিতা, এখন হে তার খাইছে। এখন ইটালির অতা অতা বার অইছে না নি, অমুক দেশো, অমুক দেশো বার অইছে না নি, একটা কইবা হুনিও, কইবো অগ্রিম কিছু টেকা দিবা, ভিসা না অইলে মাইর। ইগুন মনো করিলে তুমার আর মাইর গেছে। বেশিরভাগ অইলা গি টাউট, তারা কিতা করবো জানো, তুমার গেছে টেকা উকা নিয়া, এ অমুকরে ফোন দিবো, "ওই, ইটালির গুনকে ভিসা করানি?" হগুরে কইবো, "ওই, করানি।" ইগে কইবো, "না, করানি।" "আচ্ছা, করাইলে আমারে জানাইস।" ও অমুকরে অমুকরে কইলে, আর অতা কেউ জানাইবো নি তুমারে? যার যেবা অইবো তুমি অগ্রিম টেকা দিয়া রাখিলতায়। টাইম শেষ, তুমারে ফোন দি আন্দাজি তুমার অনো এডিট উডিট করি কাগজ গান দিয়া বার করি কইবো, "তোর কাগজ জমা দিছলাম রে ভাই, তোর অইছে না। তোর টেকা এগুন হেতার খাইলছে, কিওরে এম্বাসি জমা দিত?" বিবেক কাটাইয়া দিবা কেউরে দিলে। ভিডিও শেষ করার আগে দালাল ভাই অকলরে একটা কথা কইরাম, মানষে অনেক কষ্ট করি বিভিন্ন জাগা থাকি টেকা পয়সা আনিয়া তুমাতানর আতো দেয়। কেউরর জমাইল টেকা না, কেউ জমিন বেচিয়া, কেউ কুটুম কাছর গেছ থাকি মুখ বেচিয়া আনিয়া দেয়। দয়া করি মানষর জীবন লইয়া খেলানেলা করিও না, মানষরে সঠিক পথ দেখানির ব্যবস্থা করিও।